ไข่สุกแล้ว ไข่อร่อย จำได้ เธอดู เลยอะ ดีขนาด ไข่ใส่ด้วยจ้า ไข่สองไม้ก็พอ ว่าจ้า แล้ว ตับไก่ก็สุกแล้ว นั่นนี่ สุกแล้วบ่แม่ สุกแล้วมั้งนี่ เนาะ นั่น นะ กึ๊นไก่สุกยัง กึ๊นไก่เกือบสุกแล้ว กึ๊นอร่อยจังหน่อย เอาตับก่อนดีกว่า เสร็จแล้วจ้า กราบสวัสดีค่ะ แม่ๆ อย่างเป็นทางการสุผู้สุคนนะคะ มื้อนี้อาจจะดูแบบแปลกตาจักหน่อยนะคะ แต่งตัวให้มันเข้ากับบรรยากาศที่สดใสด้านนอก ข้าวเหนียวแม่ แดดปะ แดดส่อง มื้อนี้ 19 องศา มากินข้าวนะคะ อันนี้คือข้าวเช้าแม่ วันนี้แบบว่า ตั้งใจตื่นแต่เช้านะคะ เพราะว่าเล็งอากาศไว้แล้ว ตั้งแต่มื้อวานนี้นะ ว่าอากาศสิดี ก็เลยคิดว่า ตื่นขึ้นมาจวดดีกว่า ตำบักหุ่งแซ่บ ตำบักหุ่งแซ่บโพด มา อันนี้ปิ้งตับไก่ ปิ้งตับไก่ร้อนๆ ใบเขา โอ้ เห็นบ่ มันแดดส่องไหม แบบเนี้ย สิฮอดบ้านเฮาบ่ เห็นแบบนี้คิดฮอดบ้านเฮาบ่ ปิ้งไก่ตอนเช้า นำถนนน่ะแม่ แม่ เริ่มบอกเลย ตำบักหุ่งต้องมีเบิ้ลแน่นอน ตำบักหุ่งแซ่บแฮงเด้อ ปิ้งตับไก่ ปิ้งกืนไก่นี่ ลิ้นมักที่สุดเลยเด้อ แซ่บ เสียดายบ่มีบักกอกเนาะ มีบักกอกอยู่แซ่บกว่านี้ ย่างตับกับย่างหมูไว้ให้ลูก ลูกบ่ทันได้ตื่น ไข่ วันหยุดพักกันนอนดึกทั้งแม่ทั้งลูก มื้อคืนนี้นอนตี 3 ตี 2 ตี 1 ลูกชายยังลุกมาเฮ็ดพิซซ่ากินเสยอยู่ แม่บ่นอน ลูกก็บ่นอนเด้อเดี๋ยวนี้ โอ้ย ข้อยแซ่บ กินข้าวแซ่บแฮง กินตับ ปิ้งไข่ ไข่ปิ้ง พวงไข่น่ะ ข้าวฮ้อนๆ กินหยังก็แซ่บ กินกับตำบักหุ่ง ไปลักเอากืน กืนสุกละ แซ่บ ปิ้งตับไก่แม่ เบิ่งคำข้าวข้อยอ่ะ ตับไก่ร้อนๆ เอ้า เพื่อนบ้านออกมา เริ่มทยอยออกมาแล้ว เพราะกันทั้งตะตื่น เชิญทาน เชิญทาน ลุกแล้วมา ข้าวปุ้นสิได้จ่งไว้ตำซั่วช่วงบ่ายนะ กินเลย กินไก่